年歲你莫將將，家貧無錢不平忙。年歲你莫將將，孤苦有地分他方。年歲你莫將將，志在放縱去流浪。年歲你莫將將，萬歲！多年情敵同心腸。 梓童，你心中所想，正合寡人之意。梓童，想寡人無功無德，登上這漢室天子之位，娶親了府裡同房个未央宮，總感覺對不起先祖，對不起萬民。今日梓童所言有理，寡人就下詔，放還宮女。 多謝萬歲！ 哈哈哈哈！ 啟奏萬歲，宮外候旨送來一個青年个男子，講係娘娘个胞弟，佢喊做秦后竇廣庭。 哦，馬上帶佢入宮。 遵命。 梓童，寡人出了皇榜多年，相信蒼天不負苦心人，能尋到若賢弟相逢啊！ 蒼天庇佑，希望真經係𠊎个老弟。小民竇廣庭參見萬歲、娘娘。 平身。 謝萬歲。 見主人。放屁臭娘，孤零零， 娘言尊大你人見。 梓童，佢可係若个老弟呀？ 哪有牽吾捧老弟个興趣？ 哪有姊姊就是个深情个深情？ 為麼个佢有人理同三分人？竇廣庭，寡人問你，你進宮認親，可有標記證物啊？ 小民無。 哦，可有親眼之文書？ 小民無啊。 可有鄉親父老摎你作證啊？ 小民也無啊。 你既然也無人證，也無物證，你憑麼个入宮認親啊？ 萬歲，小人實在毋知呀。 梓童，不必難過，待寡人再詳細問啊呀。竇廣庭，寡人問你，你家住哪位？慢慢講來。 萬歲，𠊎居住在清河區啊，觀景園地。 今年幾多歲啊？ 年風十八不所依。 何時與你姐姐分開个？ 萬歲呀！姐姐佢12年前正入宮，從此親子空沙地。 邱廣平，你敢記得與你姐姐分開該時節个情景啊？ 曾記得，該日相別感驚異，姐姐含淚來勸喻。 哦，你與你姐姐兩人係仰般分開个啊？ 𠊎年幼為佢離別意，愛跈姐姐到宮裡。 若个姐姐當時係仰般吩咐你个？ 只喊𠊎從此愛聽阿婆話語，莫搞水，莫要該拍手機。 還有呢？ 姐姐強顏歡笑淚如陂，討來米餅分𠊎來充飢，臨行之時分𠊎詩畫詩，從此姊弟兩離來分離。 哦，邱廣平，你可有只有你姊弟雙人知个事情無？ 啊，有，有，有。 快說！ 娘娘啊！有一日，父親病重倒在床，跈姐姐佢床臥肚去紮霜，只因𠊎偷摘霜果跌下樹。 跌落樹。 該廣平𠊎囉啊，係啊，流雲个永難忘啊。 雙雄，雙雄，𠊎看。老弟，老弟，佢係吾老弟。老弟，老弟。 阿姊。 老弟。 阿姊。 老弟。 阿姊。 老弟。 𠊎年幼被拐離祖居，淪落異鄉所人欺，邊境迢迢無還期，你養龜馬做人妻。總以為白頭宮女，今生再難見老弟。有情苦人間悲，苦中苦水難渡去。你也想念，親子子。 老弟。 阿姊。 老弟。姊姊，你莫噭了啊！姊姊啊！弟子身邊苦也強， 雙手朝拜望東鄉。唱下各位爺娘， 自己聽。不離手。 姊姊， 老弟， 從今以後，你莫過再離開𠊎了，好無？ 老弟，你放心，從今以後，阿姊絕對毋會過離開你囉。老弟， 姊姊。欸，開門啊！開門啊！ 啊，係麼人？ 哎呀，遽遽開門啊！ 哦，來咧，來咧。 啊，遽遽遽！ 哎喲，哎喲，哎喲，啊，係公子哦！公子啊，你來到這位哦，小人𠊎實在毋起哦。 你，你本係𠊎趙府个管家，𠊎特別將你送到桂秋府，為著係麼个啊？ 這，假使講吼，桂秋會出事情，對你也無好事啊。 哼！桂秋無出事情，公子，𠊎就平安無事。就算桂秋佢有麼个事情，公子，𠊎也係無事情个。 公子啊，這下為著麼个呢？ 你个蠢材！竇娘娘係萬歲疼愛个人，桂秋摎竇娘娘情重於山。就算啊，桂秋摎天當一隻大空，萬歲也毋會治佢个罪。恁樣講起來啊，萬歲毋會治佢个罪，仰會治罪到公子𠊎身項呢？ 嘿嘿，公子高明哦！該恁樣啊，小人對門口去探望通知，迎候該種个桂秋啊。 好，來來來，你啊，拿去。 多謝公子。這下腥風傷人，到處下詔，長廊以上，嚴禁放歌令，已經賈大夫帶領御林軍，全部不法个傷人。哼，竇廣平，做這桂秋，𠊎就係皇親，𠊎係財主，佢有財權。哈，愛抄啊，𠊎就分你兜去抄吧。老妹啊，老妹，遽遽出來救阿哥！老妹。 鄉長來了，快快請坐。 哦。 鄉長，何事如此驚惶？ 老妹啊，伊用該兜刁民債務事發咧，這下京城啊派人捉拿阿哥，老妹，趕緊啊去拜託桂秋救阿哥𠊎一命啊！ 鄉長，你在義陽做个事情也忒…… 哎呀，老妹，已經啊，你講這話有何用咧？阿哥若係出事情，你堂堂一個桂秋个夫人，有何顏面？再過講啊，無一定桂秋也會受牽連。 麼个？桂秋也會受牽連？ 著啊，毋單淨會連累桂秋，就連竇娘娘佢。 還會連累娘娘？ 老妹，你來想，桂秋係𠊎个妹婿，竇娘娘係桂秋个阿姊，𠊎俚就係纏在共條鏈上个珍珠啊！ 鄉長，這係如何是好？ 這下你馬上喊這桂秋，你講理去，拜託皇后娘娘，若去求得赦書一道，阿哥摎桂秋兩人就無事情啊！ 鄉長，敢做得？ 這又會做毋得啊！老妹，若阿哥來死咧，趙家就愛絕後。敢講，你愛見死不救，哪對得起死去个父親母親？你若毋肯，為兄，𠊎就同你下跪囉！ 鄉長！ 桂秋回府咧！ 桂秋回府，老妹，阿哥个事情萬事拜託了。 鄉長，𠊎…… 銅錢奴僕，迎候為麼親子玲瓏老鼠團，相敬楊屋有笑富貴鄉，相敬楊屋有笑富貴鄉。 夫君。 夫人，為何面帶愁容啊？ 夫君，妾身好命苦。 發生麼个事情啊？ 夫君，妾身好不容易盼到今天个日子，誰知兄長佢…… 舅兄，舅兄出了麼个事情啊？哈？ 夫君，渔陽事發，賈大夫派人傳兄長到案。夫君，看在夫妻个面子上，你愛救佢正著。 欸，這事情啊，係佢自作自受。 仰般，你毋肯救嗎？ 𠊎愛仰般救啊？